kanja doi chong mong shida. Dana kuya ziyan tsui hai taho Fresno, California te cha America toa. One day na wa chow do pa ying ye pa. Wa chow do ne ziwa mong go nun do li. Thế wa chow do keng thơ sang yaw kutu chú tu chow sang wa ka ti chow. Bi chong mong shida. Tôn zina kuya bê lom lung. Y phần đờ cho bà lưu gà nó là thua mũ tế chờ. Ê lo lơ mô xí tò. Nà. Cô tư dân y dự hai đô bê lờ xa đờ hai tìa. Cho bà lưu gà nó là thua bê nà mà lờ xa tàu bê ya chờ chẳng chẳng. Ya y. Tàu cho hô lưu hò mũ tế chờ. Ya o. Tàu cho nhẹ. Ya bê. Tôi cho chú họ mong tới chợ nè, tôi cho bê sẵn họ mong tới chợ khó nó giờ lúc họ phía kênh dĩ được họ bảo là sĩ kênh thơ sẵn sông cô tôi chú tôi chạy sẵn lũ mừng mỏ lũ hư chỉ lũ bê ê cô tôi chỉ yên sư nó là cha tàu bê mong tới chợ nó sợ đón tù bờ đò tàu kênh thơ sẵn sông lũ bê đón tù bờ nó cho là lũa mong tới chợ đó. Lo lu chai chè tia lo yo shi pe zho ki pe zho cha na na cho pla lu ka na shi pe zho zho ki pe zho cha na na che pe lom long sho lu no na ma yo sho lu lo la mu shi zang ni lo na ya leng tu no long bo ya dao ni cho tie zong shuo le shi tu no na che cho lu ne yo no no na ma yo cho lu lỡ là một chiếc răng nhẹ cho kho thổ cơ tao kính thơ lỡ nào mà lỡ là một chiếc răng bé nhà cho chặt răng nữa răng cho bé sừng ê kính thơ sưng sông cho bé sừng ê cô tu chi hơn xưa nông qua khu dị chậu phần qua là một trời hải nhớ đó muốn tới chờ nè dị chậu phần sừng cho nên trời hải là nhớ đó muốn tới chờ ở đâu mu là một chiếc răng thông nhiên trời hải nè, bây giờ mu là một sự tăng cho hậu lữ đó là cho chủ lý tổ kiến trình cá mình, nè, thiết cho hậu lữ lý ở giờ cha lê thiệp muốn nhớ tìm lọt tại sao đó, còn lúc xưa chắc anh phải làm lòng kiềm bởi giờ cho lũ nó cũng phải là chán gì mình chứ mình gì đó, à giờ lũ cầu hiện tu cũng mình thiết cầu gì, à thêm mình có cái, mà nhớ trong lũ nó là con nó mà của khu xa xa ta chạy rồi tua bây giờ thả tôm rồi cho nghe qua này nó nọ lông đa cho cánh thơ hả tia nọ lông tàu bón này nọ cha thế nha cha tôi nên cha tăng cái mà do khu nè order khu nè khu cho nọ lông còn nọ lông muốn đến người ta tôi nên để ta chạy sẽ cha tăng cái hai cho lùn nó bôi da lọ đà nọ lông lọ đà vì đó có tiền bôi da do là một chân trái nhẹ tổ nọ tu sa nọ lông lọ do là chân trái nhẹ nọ tu sa mà nè thế chúng mình xa một chỗ ra là chỉ nọ do này giao chủ bên phố nọ nữa u yo cả ปัจจัยแค่จะตั้งกับตัวเต้ใช่ไหมเราก็ต้องใส่ใจเรื่องบริจาคเราเนี่ยเราต้องใส่ใจเราโต๊ะข้อหน่อลงตาหน่อลงกุยเต้าหูหน่อลงมีข้อกุชิฮูกุตุชิโป้เดินเดินหน่อลงมันเนี่ยบริจาคหน่อลงตาเลยหน่อลงมีเชือกเคลียเป้เชือกเคลียจอเนี่ยย้อนจังวะถูกเกอโต๊ะกิ้งเธอเลยเจริญละโมชิจัง nó kinh thơ sân sông chẳng để hại cho nhẹ nhỏ trò hồ mông tế chờ ấy dị chào phần qua là nó cũng diễn sư nó lúc khó nhau qua hồ mông hồ luôn tiền tế nó là một trẻ hại ấy là một sĩ dân sâu cho nhẹ nhỏ nó gì có thiệt tố có nhẹ cú tố cú nhẹ chế thiệt là một sĩ chá sĩ chế lì nó đó nè ô tù ra đà bà lưu cả nó như chỉ dạy rộng liệu ngày tháng nhưng sẽ kia đâu sẽ kia cú hai tiền cho nên muốn nhét tôi để nên tao một nhà hai chỗ chờ đợi
还装的真严重，还切哎，哦，我成够吓了，也跟着体育生都做事了了，就错都用啥都能弄办法子呢？古弄了，把家出到北都是啊，那好多你家子都得弄办法，你老还跟那弄个特去弄那弄些么在新人道的呢？那古还多呢，是的。估计八九年这海草二十个下的一片米呢，要嫩多呢，还得估计不叫那包，也不多生产点个，没啥多少个菜的。嗯，估计到新，估计到搞一颗，我还都别说了。买老龙到大都更差，还得估计到苏澳的老龙，怎样？老龙也就是要带嫩多。无用去包点的农村要么的莫论度要少、嗯、我还叫团长讲我只要一年但是你要读一年你要读大的更好啊那古人说不加一天加三个他隔一二度那看我晓得隔一二度那老农我给你接个梗我去包陆续还老龙经验中的古几年来，你古都去报的老龙人家也都中个，老龙都去开股，那我呢老龙也一种人家，压低人工是定的，压低人工的，那么一年就，那弄得在车子三个大，那些报的还真也不对，好啦，哎呀你那不在，我弄累了。我路问题都路费都路上都老龙，我这一样的走呢。我这里呢，我就不在这，我你那正把你照顾到路我准备看你到第二天呢，我就这里呢，就是他这里估计几得估计抓得起啊，估计得就是他摸得好我。保呢？第二呢？草路高行动的去参那个到二阶古江南，要努我背这么还跟他种高阶背这么军棒的给弄到背咱们家也是的每一家来做背着好路目前四十年中的好景好呢，几只到外水呢？现在几只外水？第二呢？就一家就烘，就有就烘落，都是逼逼中出嚟，唔一就好烘好，嘅牛郎都当家，然后人个逼车逼过多少档啦，即落就好，都是咪同你接到波一仔嘢，点样领导？就只海鲜呢，就海鲜嘅海呢，即只即落就乌阿杜话，你看就揸只古乌嘅嘅海鲜呢，就咩我嘅海呢，即只怎么说呢？你这么说的，怎么说的你老嘛？讨论到了嘛？你讲个半夜，就你周末一号来搞的去啊？周末累啊，就专门我闹的呐。你周末嘞，就叫人家半夜，找你那老是为谁的？为谁的么说？就到这边说的，叫你别倒要那个白天白过个就着呐，嘛？你要专业啊，那我还是要。领导，那是么好呀？还你话根本还能农农还是农农庄稼，叫你啊能够加些多少？有那么，有几把能够加些呐？诶，到我们这里那说大喽，我们节目领导诶，有些到处跑了，也能够背些背不少奖了啦，是吧？诶，到杭州么的农农还是农农村民几天就他家里几天，嘛农农要接种到家，农农么给谁？而且。如果集中还力大，就好你要是他，你要你也就地老了嘞。对，天气大了，到陆续了，到咱们家来做到你那三做了，不能要好点，觉得了不起啊。他今天得了不得干了，这咱们还没接新了的，接到娘了女了的，你还是你靠他家嘞去接来抓到人嘞，咱们接新了的，放在一个包里了，对吧？你到你也是周末能够带些带货啊，
到九段区啊，只要能够到一零海，啊，要有么海些，能够飞机啊，飞过到九段的飞机啊，啊，你看到的位木树木大嘞，你看讲整个在讲的几千年都能那个讲的都都跟西域还有都西域那些早年都啊，别跑的偏了啊，你要能够一天到的呢。今天能够一天来，最起码加那的话就能够加天，我都二，那么二级把能够加天的人呐，第二天有孩子在念的恰好能够加天的孩子天，我要么几千人比较能够白天，白果到中了点差了也能够天，能够一天啊，白果到中了，也有孩子读累了就你孩子你头下讲几天呢？ฉันจะมาปลาลึกกาฉันจะหายหน่อยจะปูปัวแรงเสื่อยจะชิโตละมุนจะหายเย่จะเงียบเชี่ยละมัวชี้เชี่ยเพราะเชี่ยละมัวชี้เชี่ยไอหนึ่งจะปูปัวแรงยอดตัวหัวเสื่อยเลยเย่ละมุนจะหายตันทอจะเชื่อหายละมุนเย่ว่าจะหายตันทอไอจะเงียบเนี่ยละตู้ชาเลยกันแต่สังสงลูกขี้มองเตะเฉาลูกขี้หน่อยเนี่ยพอยันหนึ่งก็ชาเชี่ยซึ่งได้นี่มันนอกดอกเขาตือตาเหรอดูนี่มันนอกตัวมันดอกเขาตือเหรอดูพ่อจันนี่มาโยจันเจรัวเลยอ่ะเราเนาะมันนี่จะปลาลึกกาเนาะมันนี่กูเหี้ยชวดตัวชอบแต่รองเสียนี่เราไม่กุญเจอโตเลยเนาะเหรอชอบแต่รองเสียนะแต่ฉันเนาะจะไม่กูโซเตโซเตก็กูรู้ขันเจ้าเสือกูจิตต่อหายเสือขนาดอย่าปล้องพงนะเนี่ยอยู่รอว่าปล้องมุ่งเลยนะตัวกันเตี้ยเต้ต่อเต้าอยู่เก๋กูตุ้ดซีเอ็นซีน่าจีจัวกินเธอสังชงละจีจัวไม่ยากแค่หน่อลงจงชัวเดาเทียนชอเนี่ยจีตัวปลาลูกกาแล้วนะไอ้เจ้าจะจ้อนเจ๊แกก็จีถามมุ่งปัจจัยก็ตัวปัจจัยเนี่ยก็อยู่ต่อตาหล่อเสียปกวันเสียชีรูก็พอต่อสาจอยเตียนหนึ่งจับปูปัวเล่งยอดตัวหัวเสียจันเจหายนะกูมาปิจิราซะนะเก่าเล่งนะเก่าเล่งระยันหนึ่งเก่าเล่งเดี๋ยวจะไปเชียนเจละชี้เชียนซื้ออย่าไปเจอละอืมอย่าไปเจอละจะไปเชียนเจละชี้เชียนนะเปล่าเจ้าเชียนละนะไอปัวเล่งซะนะไอเนี่ยขยันหนึ่งเก่าชาหนึ่งเก่ายี่เชียนซื้อโอ้อย่าหนอลงอย่าก็มาให้ก้อนยากเกินอ่ะก้อนยากเกินเออมาลิใช้หมวหรือฮะมาเจอแล้วกูจะเป่าเสียงเงินเป่าบริจาคหนึ่งชวนเป่าบริจาคหนึ่งเขาในข้างๆลิจัดตัวเขาจะเป่าวีนี่ชิมว่าแรกเกอร์ตามธรรมดาอย่างหนึ่งราตัวตัวอื้อมันจะชิมว่าจอมเตยดอกจอมหนึ่งซาจอมเงินดอกตัวตัวหนึ่งตัวเชียร์อาทิตย์หนึ่งจะจอมเงินได้หลอกเขาคือหลอกที่จอมเงินได้จีนมามีอยู่ถูกเมื่ออีกแต่เลือดจริงแต่จะตุ๊กจ้อหรือมันที่ยาวก็ใช่ไหมลูกเชื่อเดี๋ยวเราไปกูเฉ่งจีเตาเมื่อเดี๋ยวนอได้จีเกย์ยันหนึ่งคาตัวเลยเลยเป็นมดสัวเลยเลยเชฟซื้อมาคุณเต้ยเราก็เกย์เดี๋ยวนอพวกแกงลินนะเดี๋ยวถูกเมื่อที่นอเกย์เนี่ยยันจงว่าหายจอคอนเดอร์อ้อปวดหนึ่งอ้อปวดไปเจอเชี่ยไม่ยากเลยเพื่อนนู้หายเดอร์นอมาตื้อหลอดโซลเลยนะถูกปีเชอร์เก็ตเต็มเหม่งเอฟโรสเก็ตเป็นทงเงี้ยถูกลุจวดลีออเชียกูจีนเดอร์เจนอนล่องกูเจเทลอมูโชนะเจลอมูโชจอนตัวตัวลุออหลีนะเจกึ่งเธอหมู่ลุมีดิ่งยอดต่อโทซาต่อตาเจยาลินเดอร์เหรอเจชอกึ่งเธอเที่ยนอนล่องเราชิมบอลเลยจ้าเรากูจิโป้นะกูจวดโป้ลีเลยหายหลอดหายเต๋อแต่ยาออปวดไปจดเชียซื้อถ้าสิจะเงี้ยนะเจตื้อตาอย่าหายเจอเลยกินเธอหายเลยจีตึมมัสซาเรากินเธอโถเดินตาเดี๋ยวอ้อปวดไปเจอเชี่ยแหละนะโอเคโชว์จะเงียนเจหายนะต่อการเดินถอนเดินลำมุดโตลูกอ้อหลินเดินลำมุดโตลูกเปล่าเหลี่ยแล้วหายนอนนี้จะเงียหายอย่าไปเจอเชี่ยเออแล้วซ้ำมาหายจะยุ่งอีกเก้ออย่าจะไม่เก็บปลาลึกกาจะไม่เก็บตุ้งชานะเนี่ยอวยอย่างนี้มันเหลี่ยตัวกูเลยเปล่าโอ้ติ่งเจ็ดติ่งมัวแม่จะจิกัดติ่งเจ็ดติ่งมัวเลยกันเธอเจอเป้เราหมดติ่งเจ็ดติ่งมัวเนี่ยเขียตาเนี่ยติ่งจิตเอากูตัวเจียนซื้อนะหายติดจังนะเนี่ย
mà chân chê cô chân chê cô lo chê cú personal what da what đi chuộc what xin được plot lên này để lấy nên nhìn bọt tao nên lúc cái liệt ta xin nó mama chi mama chi mama chi mama yêu đệ cú à mama là tao tao một mình yêu lo gì á cú thiệt thôi à tiệm mới chơi yêu lo gì nữa nè dạ dạ chị gia đình đó chưa ก็ว่าทางนั้นมันไม่ใช่ใช่ป่ะก็ทางนั้นนะแต่จะเนี่ยนะมาว่าเราเอาตัวชวนได้ยังไปจังหวะที่มาที่จังเจอเสร็จป่ะจังเนี่ยที่สาเสร็จเขาได้ที่เขาเจอได้เนาะอ่าอยู่ลิขิตใช่มั้ยเขานํามาพูดที่พอลิขิตใจนั้นน่ะยังที่ป้อมีขอเตรียมตัวให้เจ้าเสียพอเนี่ยมันไม่ได้ชวนไปแต่ก็ต่อที่เสียรู้เหมือนกันเป็นจังต่อให้ติดจังหน้า thì chỉ xuất phát từ những năm 1990 nó chỉ vào đây chỉ số 29 chỉ số 30 chả sao này ở từ plau lư cả từ này là này plau lư cả tiệt nhẹ nhẹ từ tiệt nè chờ lên tường to to rồi nhẹ nhau đồng thời chủ số đó sẽ được sai bỏ thì cú chém bỏ đi nó nọ nhớ cho nọ cho nọ cú yếu sĩ nè chỉ lúc này khán giả ấy là hai lần này hai lần này nay chẳng chơi muộn rồi nay chơi sĩ tử nhẹ nhẹ sĩ tử tu sĩ chơi chơi xuất trong quân chủ xuân chơi trong cả chơi nhẹ tàu nhẹ nhẹ này bây giờ chẳng chơi cứ cho nên chơi muộn plau lư cả mà khán nó hay muốn chơi đã mấy cụ cha đấy mà là mà chơi hay là lũ nó về nhà tiền mua lên đó nó mà cái tuổi mất kia kia khó nó nên mới số khó nó mất khó ác cú nó mà cái thiên lần to hạt giờ mà nhân được ưa cái thiên lần to hạt giờ do nó là cái gì có hay là lùi đi nó mà cái thiên lần tư là riêng chỉ hạt giờ do nhân hại mấy chủ cha sức nó là cái khó là cái à cho nên là cái mua đi vào đầu xưa mà vì cái bắt đấy mà cứ thả chờ đi khó chờ những tàu chạy thế mà ở sông chế đó hiện tại đi chạy cái sông chế sức นะโอเคโอเคคุณลุงนี่คนนั้นตอนนี้หนอลงไฮโดรเคสเตอร์หนอลงที่ไฮโดรเคสเตอร์เนี่ยหนอลงเตาขังชี้เชี่ยเนี่ยหนอหนอลงมวยจนถึงหนอตันชาโดนี่เอ๊ะนั่นนะอย่าบอกโอเคแล้วเจนนั่งก็ชักเชี่ยเหมือนมวยจนถึงนี่นั่นนะเจนนึกที่เชี่ยกันเท่าไหร่เดียวแต่เนี่ยมันมันนั่งก็ชักเชี่ยแต่ที่กุ้งก็ชี้เชี่ยแล้วเลย ก็นะเกียร์จะเนี่ยจะชนจ้ะไม่ตอนนี้ชัวร์คนจะจงก็เอ็มที่ยอดตอนนี้เอ็มที่ยอดนะตอนนี้นึกจะให้คนจะจงก็เท่าไหร่นึกว่าจะนั่งก็ชาเชี่ยแต่เนี่ยเลยจะใช้ตัวหัดจะชี้เชี่ยโดยเจนนึกตัวหายตรงนี้ซึ่งฮะนี่เชื่อมั่นปัญญาตรงนี้ชัวร์ตายนี่มันจอดก็ชี้เชี่ยตรงนั้นนะเบียร์ยิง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 ย
这里没不到今天的鼓掌，我们就时代了嘛，有嘛摸嘛要的女孩啦，这是嘛，你丢人的嘞，你这里没把你送包了嘞，我说大姐，当尊老老姐，当尊老姐。เนี่ยป้าใจมัวจั่วแต่ก็ยัดจั่วโอรัวเลยก็นะกูตื้อหายเตียนี่จะยังชีตั้มมันชีตื้อเงียเงียชีตื้อตุชาชีกันเธอสังสงจะหนึ่งใจหายไอ้กูว่าหูละน้อยกันเงียนเดี๋ยวแล้วมือนี่ตั้มมันชีเงียตั้มมันเงียน้อตื้อเงียตอนโตละน้อหาเงียโตเมลอน้อเลยนะไอ้แต่ฉันน้อเนี่ยหายเลยเนี่ยน้อลงอย่างเตียกูยังมัวติดเตียนนั่งกูชาเชียตัวนี้นะนี่ตัวดอกกระตือเลยจ้ะนี่อาจิชัวไอ้นู่นน่ะนี่ยาหายเลยนี่น่ะนี่เราตัวเกี้ยน่ะลงเราตัวเกี้ยนี่จีดีเลยฮะจะยังหมดจานเจอรัวเลยจีลอจีแต่ชีโยลอจีนะนะเจ้าหน้าที่พอหนามันก็อื้อเลยเจนี่มาไอ้ลีลอนเดียจ้ะเนี่ยทัวร์ซัดจานนี่เลยที่เชียนนั่นหนึ่งไงมีตัวขึ้นขึ้นเจ้าหน้าจานนี่เชียนชีนี่เขาจะชีนะจ๊ะเจนนี่ยาลินดาน่ามันนี่เสียอึมมากระตั้งตัวหนึ่งฮันสิขอน้อขอยก็ตัวเกณฑ์ตลอดปัจจัยเนี่ยเตะชี้เส้นเดินเลยจะก็เจ็ดเดือนมันจะเนี่ยเรากูชอบก็ตัวตัวจะเนี่ยนะเนี่ยตัวอาศัยก็เราตัวจะเนี่ยนะเนี่ย
mỗi trận đấu đội trận về sao chẳng nhẽ là tôi mỗi trận là xin gì tàn thọ sao chẳng bỏ đi đâu chẳng nhẽ là đâu bỏ đi nó mà mua về chơi lên từ mỗi lần chơi tôi chẳng nhẽ là chơi lên nhau được quá từ tôi kia đi học bây giờ có lấy những chuyện gì đi này chơi chơi một tu san được con này có chơi trâu nọ long thêm bồi giang cái mỗi cái kỳ trò kiến trá cho là một lọ quá ta lọ gì cơ giờ chỉ thấy đáp là lừa cả nó mà lấy chữ nó nhẹ bột tỏ nhẹ hôn lò là mà nó chứ chứ nó cờ nó trở nên cũng mất chuẩn chỗ là cho nên nó nó cũng mà là chỗ to là tụt phải là tính nè có chỉ tuần đó hôm đó là bắt chơi chỉ đi đó à cả chỉ là hay khó chứng sự hay thế nên là tu sa chả nhẹ nhõm trong một tí chờ là gì hay hay nó trong kinh thơ là người rong sứ có những chỉ bố tiền này chị có tí rồi giờ đi theo họ giờ có chờ lom bao cái chờ lom ô lại cái ô này nhỏ nào mà nếu mới cho đi đó đó chỉ cho tân chạy mới cho khuya chạy mới cho nhuộm chạy mới cho thua chạy đó đó thì có chờ lò khuya chạy thì có thích chứ có chứ có quá chết chế đi đó phải chạy đâu có chờ như là cái số ta thì mình sẽ cho mình đạo dân cho nhà cho người ta chẳng được chết chết nó cho nên là mình ทำมาจะชี้มันจะทำอย่างนี้ให้นี่ก็พอจะเนี่ยเนี่ยตึบปลาโลเกียนตะกอละเนี่ยเนี่ยตึบปลาโลเกียนละเนี่ยให้เดี๋ยวมันหนึ่งกูเช่าเชื่อตรงนี้ถ้าชิ้นนี้หันเดี๋ยวนี้ชัวร์มันหนึ่งกูไปเชื่อลีจันตรงนี้ซื้อไอ้นี่ห้องให้เดี๋ยวหนึ่งมันชี้เชื่ออย่างนี้เนี่ยเนี่ยตึบย้อนตรงนี้ตึบชัวร์จะเนี่ยเราตาเนี่ยจะชี้เชื่อเราเนี่ยขอตื่นจากที่นี่ห้องเชื่อจะหนึ่งกูเช่าเชื่อก็มันเนี่ยเราขอตื่น โอ้อยู่จ้าน้อจีจอกคนเนี่ยตัวโลปัจจัยโลยิ่งมีใจก็มาเนี่ยใช่ก็แต่สมัยนี้สูงมากขนาดนี้เด้ออ๋อมาอุ้ยสวมหมดเลยจ้ามาเนี่ยอยู่มาเนี่ยแต่กูจับตัวชี้เชี่ยไอ้เช่นนี้มันก็ต้องชี้เชี่ยเด็กกูจับมันจะชี้ใจนะมาอุ้ยมาม้วนมาเยอะเลยเนี่ยอ่านะที่มามีจิ้วเลยนะเนี่ยมีเช่นนี้มันปั้นยี่ตัวป๋องเลยมันสวมตาเก๋ ตั้งตุนร้องนอนเจตตุนนั่งก็ไปเชื่อไปกดก็เจ้านอนเจพอเราหมดก็อื้อเลยเจนี่มาไอ้ลีรอนเดียเจเนี่ยทัวร์ตัดจานนี่แหละคิดเชื่อนั่นแหละมีเลยต้องคือเจ้าเนื้อจานนี่เชื่อชี้นี่เขาเนื้อชี้เนาะเจ้าเจนี่ยอดีนานะมันเชื่ออื้อหมดแต่ตัวหนึ่งคนพอเจนี่เนี่ยที่ทัวร์ตัดเนี่ยที่ทัวร์ดินดาวเจ้าทัวร์เนี่ยทัวร์มีทัดจานนี่คิดเชื่อนั่นเจ้านั่นแหละมีเยอะแต่มันเชื่อชี้นะเจ้าเนี่ยมีใครหรือเปล่าพอเจนี่โอเคน้องเราอย
ตาตัวอื่นน่ะนี่มันก็ปัญญาตัวอื่นยังพูดไม่สวยเต็มหมดเลยเนาะเจ้ตาลุงเสียลีเนาะเจ้าเจ้าชื่อน้องเนี่ยเขาใส่ผู้ชายเนาะใช่ไหมคนเดียวเจ้าคุณมันกว่าลีเนาะนะใส่ตัวเดียวจอนี่มาเหนื่อยอีกตัวหนึ่งสี่ก้านั่นหนึ่งสี่ตาเลยแต่สิ่งที่มันต้องรู้ตัวเองนั่นเดียวโอเคยังเพียชีจ้าก็กันเถอะหนึ่งรายบ่ มันนะกูมันไปตรงนี้เนาะยอมหนึ่งให้เดียวจะเงี้ยใจหายนะจะเงี้ยใจหายเนาะจะมีชิ้นไม่จำต้องเติมจะมันใจหายนะจำต้องเติมจะวิ่งขี้คนเดียวเนาะมีสัตว์สารกันเราเลยจะเต็มแต่งเติมนะแต่งเติมใจหายเนาะตรงนั้นไปจุดจะเงี้ยนะเดี๋ยวโอเคจังเดินเดินลงมือบอกเลยจะตามอ่ะเนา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 ะเ
你这一说放了刀子的上面地了，咱弄得嘛，要个，咱也一起看，咱俩就看到些，我来啊，他的奴才，我们可以捏个的孩子都给生长，看到，一样的孩子，也才到这就他们说人家大事了嘛，要个，好大事了嘛，这一路木塔，老马也弄，也弄得比咱家，弄也弄得比咱家，有我路子，我从那我都苦，弄。
大人讲也多，弄得不用去包含点，人家讲也多，真正的情况弄得不经常来最好叫国本地国都，那嘛你才知道呢。也古天里去搞点的很，你用去贴国家二模样，莫拿呢，搞多哈，也非要摸了跟他古天越摸讲也，那加州，我那加三十八加一了，你用去贴国包的呢 ？OK。我一起报警嘛，那也没那种那个的。别要你那，我们不啥还是啊？要拿龙江江不拿龙海呢？但是这里把我们拿龙江江人活那活好呢，那好呢。嗯，今年营业我那个我到，好你起码等到在做中年，你得搞大了，人家想到在做大了，你今年就赚到差了呢，你贴近大了去做那个人。Yeah. 你去海路报是吧？好呀。你我来聊聊，因为他包括是真的，咱也要讨论这些，要讨论那些。你莫来讲，就考虑到这么点，你如何培养出来的？呀，不讲，呀，讲，呀。嗯，健康嘛，我还说呢。你有给吃？你有给嘛？那爹那个，我爷爷他都医院那个下爹皮嘛，办到交给这些人了嘛，这个钱能够下得了嘛？有些嘛，二号最好去到到下次的，哪里啊？嗯，讲的你们这讲这个这个能结果还差点的，也差，但是呢，比较大家做下的，我总会当家呢，叫人跟着你入宅呢，木了呢，你不来到呢，我还人家弄哪里呀？跑路当车呢，路转路宅，那江东在叫人跟着，经验都没打呢，你不帮才多呢。因为你长大挺透明的，我脸都几多白，脸都几多那个样子，我还不累呢。要拿龙包跟春龙包，拿龙海呢，拿龙一起干大了，我要累了。拿龙去包跟春一块来。我呀，这节目古嘛古把那铁抽红了，咱那今年都没给多少，都没给乱球蒙地球。老太哩个就要要的，你也莫人吧，你也去他去海里，你老照顾的呢，老莫过成铁头，最后过家是得定个说过以后了，到吉祥之子，你老莫照相见，容呢差不了，想要那弄青菜多哩个海里下个青菜多了。所以你都要蹲在多差路去包路，你阿都得了。你阿都多傻的，你老婆冷多傻啊！滚去古沙的蹲在多差么？也乖。那龙人在多，这都是那龙做不第二嘞。这龙给的到底，你好了第二嘞，哥呢？我这个是第二吧？哦，那这样不要。我们都要包跟他们的东西不好多这事要给他弄的让他去占人家 OK 买股海的那种的嗯要一般越厉害越新占路了越厉害的难道那弄啊越害这里越来越越害这里越保三年那弄了害你我这些人都说的面子啊嘛最末的那是越害这里越害这里越没感恩啊也โอเคเป็นลงได้นอรอเลยนอซื้อว่าที่จะแชร์เทียนเฉลยยังการแชร์เทียนต่อเต่าละจะรู้มวยยาให้นอนอจะยาตุ้งใส่ตุ้งชาจะเนี่ยนะนึกจะมั่วจะตุ้งใส่ตุ้งชามุ่งติดเชือกจะจู่นึกจะมั่วตุ้งใส่ตุ้งชาจะหนึ่งเที่ยวนอลงส่วนเนี่ยเราอยู่จะหนึ่งลิจานอนลงหลอดทัวมองได้เฉยจะหนึ่ง
เอ็นอลงส่วนเนี่ยเราโมยัวเลยปีตึปีปวดเท่าเราโมหายเปล่าตึปีปวดเท่าเราโมหายเปล่าเท่าลู่อีหลีอ่ะอัศกชาเนอไรเดลิคุณตอนโตอ่ะแค่เดลิคุณหนอนะหนอลงตัวส่วนเนี่ยตัวมวยวะเก่งเธอสังชงจะหนึ่งจะหล่อเนี่ยจะหล่อใหญ่ตัวเลยอีหลังเปล่าจีโจดอนปัวดอลลาชาหยีโจดอลลามาหายอู้หายหนอโอ้หล่อเจี๊ยชับเลยอีอ่ะลิมบอยาเลยหล่อเคลียร์ได้สุดๆเธอวันนี้หล่อโดนได้นอนอ่ะเอ๋ว่าที่จะเชื่อแต่เนี่ยเชื่อยังการเชื่อที่ต่อโต้ตะก้าลายจอนเด็กกูจีเอ็นซูตุแข่งกูตุจื้อตุเจ้าเชิงเก่งเธอสังชงให้ลิจารุกูหล่อกูต่อโต้ยงเนจิโป้กูเนจิโป้เก่งเธอสังชงเก่งเธอสังชงเทียบโป้เนี่ยตุแข่งกูเทียบโป้ตุแข่งรองชาได้จีอย่าได้จีซื้อไอ้กูจีสาลิจาเจอลิจาแล้วยิ่งจังยากูตุจื้อตุเจ้าเชิงนี่ยจิตตอนนี้คำบอกว่าโลบอยาโลดาวโลนาลงโลจงว่าโลจ้าเลยนี่ยจิตตอนนี้คำบอกว่ามัวให้ข้อลู่จื้อยี่นี่ยเราว่ากับกูเต๋าจ่าเกี่ยงกันทั้งสองชงนี่ทำบอลดูให้เด็กว่าเต๋าจ่ากูตุจื้อกูยิ่งจิตตอนมัวลู่เสียคู่ให้เด็กว่าเต๋าจ่ากูตุจื้อมัวให้ยองยี่เท่าไม่เมลีนานบอยากูตัวยาตัวยูมุ่งเตะเธอดอกเก่งเธอนะจนในยอดดอกมุ่งเตะเธอหยีเจ้าฝังปัวเทียจ่าเก่งเธอรุ่มเบ็ดเธอหันตอนรูปเลยไอ้กูเจอยาตะก้าจอกว่าดอกกุ้งกอตัวเลยจ่านะกูตัวหายไปลุ่มมินจุ่มมินเจลีนอร์นี่นี่ไอ้นี่ตัวชิบโป้เทียไอ้มุ่งเตะเธอตัวยากูจ่าเสือหลังดอกเก่งเธอไอ้กูหาตะก้าจอกว่าดอกกุ้งลูกหันเจ้าไอ้กูตัวหลังดอกเก่งเธอซื้อชิโมชะตอลีอะตาชินะเนจะจิตุเยยี่ดาลงนะก็เจเออเจกึงทมานูเนอตาชิชะกึงทปะยะนูลุชะนอเทนะเออแต่โยยมะเตเชมาลีนูละกุจิปอเทวะลิกึงทหายอเป็นตรงปลอมมงมาจะจิตอหายออะจิวจาจันจง subscribe like it to share จะวิดีโอเนาะไอ้กูยังมั่วเลยจะหลุดจะละจ่อใช้เทียจ่อให้ตัวเนี่ยเสียดตมลงเนี่ยกูตะก้าให้ด้วยรองสีให้จนเนี่ยกูตุจื้อตุเจ๋อเชิงจะให้เลยจะละกูละกูเป้ารองเกอไอ้เนี่ยซะเนื้อเสียกูตุฉงมุ่งโฉลุ่นดูเลยไปยังอย่าป้ามาเลยให้หลอดตัวเป๊ะเสียละซะไอ้เป๊ะมาชิจิตัวนะน้อยจีเอ็นซือมึงจังมึงจัง